India Monitoring Committee ya purwa ta sai lo te pu ar lo re no mate ruwa ta dia hian pu duwa hian thil tak tak khit ti atum ni hian e ala lo bo pu pu hian ne patlinga ni thil tak tak ti tum lo chana chuanin kalau thir ve da ka soi ta pang frank devin san khia a purwa ta chu mizoram engineer apo ming thaber polania contractor han han pon he karin zoram kho bar thau vela inthar ka de kedi po facebook ka facebook ka karin de ka ma satani ta tang khan khu se da te po local train ta chon pu hriat anen po heta engineer klapa klapa babu tlanga zoram kho bar khu se te khan lo bu sai ve ka thu te po ka han soita kha cha ir he chok ka ni ta he he le chen he to ta a kum som don la kai ru siang du to vio chen ka khria ka zui po zui na sa ta chuanin pudu a hian thil tak tak ti atung ti ka zuk chian e ne ma chu a ti theile theilo tu thran ni ro se mo atung na ka atung na zo ka atung tak tak ti ka zuk khria chian nei chu e hemi Mizoram state project monitoring committee a secretary a da atung thak thi hetan ka chiang ani a chana chu ngai tu ila e a ka tong an huat thu suwa thu ti ka ni thlat a sarkar ma sa khan atlang aula sa rama veya dikna adu ta ni congress una tam khan troi ta auto o congress ate po tlang au cho ta ti khan hemi contract system hi ege ni a subject khan ni maya ani cho online na khamo ti khan huai ti gin au cho ta eng po tor huamin atuar tenge i renga dik tak chor kan khia this sc building ani line thom om chan ta chon ama awang te po in sarkar pon notification a chuata ni until ti ti klo tlang au tu kha ni sia whistle blower an tiang do khamo ka hanin an ni kha nin an du lo ta ati lui ngat ngat ta ani alu lu ve box ya ram ve na wang in ram ta thani mai na lu lu ve box ya toy te te il tia adi thei box ya kha kha ta zo atop an khoi ta ni kan khia chon osd ya an da ta ni osd ya an da don de po hanin engeng mi ka heve ya khatia emine sarkarin anan huwa tak em em a action lak an tum khan suspend an tum ani tak chon suspend hial an tum ani lai a huai ve box ya du le min ba se ni mai lo ti mai a suspend hial an tum a ta chon ma se pu chuan te a emine pa secretary contractor tlang no mi mo heta pokalin bia a nu a pokin bele a sai vek ro dikna hi a thabera tia kaming po sai ro ti mai a he ka sai chu ni mai a ta chuan in alo in rol na sa ta ni ku chonte kha he tega in suspend tur mi dikan lia e purwa te po he le che kan reto contractor kan lia ni engineer an lia ka he chiang em mi dikan lia he ti em em mi dikin khoi tur hin lo te lo tang na sa chu suspend ta em lovin osd a chu an da ta ni chu chu pu chuan te in rol va ga ni ka ring ve do ring ota mi le parte ya han kha mi chung kan purwa ni sai ke tur kan ti se na at department a chan ya explanation de chim call pe an chu and the car oh he yeah explanation and call a khachwan in kan chang velo chan chu cha ta kha ye a result of that a in ma a sarkar chuan a chuti khati a ti in action an la lo chuan ka chan na kha e min ngai dom ma chong ka ngai me ke pon ngai dom cha ta kha i cha ta kha a khan thiam e nge ni thiu di lo chu mu ni ta se chuan ya action ka da kan ni nge nga osd te kha chu inga ni khemna chi kata ka ngai de ta in khemna ni ma chu chu in khemna ni ta ni ta chuan huda local ta pu du a po ega ni in in than result puan ma ma in di khan ka ji sukle na som na angin khati khan alo nge ni offer alo ngen ti ma yang alo som tok mai hemi mo phura sang tok tel tur hian khata chiang ta ka kan hiat chu pu du ka he chiang a ani ka he chiang bokan pa ni ni ka mi hiat chen ve ve ni chu wang chuan in ke chu thil tak tak a hleng do ra ka ti mai ni a chan chu ngai to la pu du a hi i mi kor ap a ru ka hei sum siam tum a lang po ni a ru po ni sum siam tum ni ta se la tang ka sum ngai na tak ni ta se la pu ru a te som lo a chan chu mo sarkar ma sain hokan te ru tu chief minister te chief minister lo te pon ni ang a dikha chuan in hokan ki tlat mai ni adik ema wangan nok anti awanga an khema osd an da kha ani tani
ขันอาเจียงหาเวกตานี่มีดิขันหนกันติดละรำรวยทุกที่อันดิกเราจวนมีดิขันหนกันตีอ่ะดิกนับปุ่นไงเทียววะโมรำรวยทุกดิกเอโรจวนมีดิขันดูโดนดิกนั้นอันดูโดนขัตตักไม่ขันกระจุเครียดเจียนตักเอเมมาจูปูดูอมานะตีตักเจตปุรวะตาอสมนะสเตทโปรเจกต์มอนิเตอริงคอมมิตี้อ่ะอันสมนั่งชนะขัตุทิลตักตักตีอัตุมวังเฮต้าโอเอสดีอ่ะมาอินสกรมาสาปนันโลกเข้มตัวที่อะไรเร่งอาหายไปแล้วข้างสุดอะไรเร่งขัดจุงอ่ะขัดยังโมผู้นั้นสร้างตุกโซรัมปุ่มโปรเจกต์เอ็นคอลตัวระอันพิธามายาขัดจูนี่ผู้ดูว่าเฮียนทิลตักตักที่ตุ้มตีกันอีอามาข้าส่งให้ตลอดเรื่องที่เรียนอาจารย์จูซุ่มเสียมตุ้มเวจูนิตาเซนกัดที่ตัวจูปุรวัตเฮียนี่อันนกโดนตุกมาเซอามาอามินันนกันตีเดียวค่ะอันนี้จูนเซงลุตทัดไม่นี่จูกะที่กะเตียชูระดูเรานานนี่นานกะที่กะเตียเดี๋ยวอันนี้ออฟฟิศนวมเดแอร์คอนดิชันมินเปียก็อมเลยอมเลยพวกขันเรื่องละปะใกล้ๆสนนูพวกขันอันละเรื่องเนี่ยจูหล่อดับเบิลเตปอมินเปียหล่อดับเบิลกันลาร์กมิโซรัมสเตทโปรเจกต์มอนิเตอริงคอมมิตี้เซเรทรีอันอมตาออฟฟิศนั่นเลงอะอ่ะออฟฟิศทุ่งฟ้าเต็มทุ่งมิลเลียนเขาเลยรำเวยเขาหม้ออ่ะทุ่งมีแค่เราพอรำเวยเขารำตาหน้าแฟนง่ายตักตักขัดชูอินทัชทุ่งเราเห็นทิ้งปีเสียงฮันอ่ะเราลุ่มเวกังตีอะไรกันละปีเอ็ดปีเอ็ดแต่ฟักตัวนี่ต่อตัวร่างกายตายแล้วหม้อตีรุ่งเต็มโอเอสเดียก็มไล่คันสวยตาจะชูยินหล่นแรงตาหนังนี่ชูหนังนี่ตาเราเดือดเดือดเต็มยินหล่นแรงอ่ะหม้อหล่นจงใจด้วยไม่เตะอาเทนซุรุมเอ็มไม่กำกับไม่ทอนมีตีสู้เตะตีสามีเดียวเตะสามีเดียวเตะเลยมีขั้นเงี้ยขันเชียนเฮลายาออฟฟิเซอร์เตะปอนด์เลี้ยงเท่าเนี่ยเลี้ยงซูมอกันตีเขาถือนะข้าจังไก่เบคุบไม่ค่ะเละมาชวนกับตันปอคุณไล่สิกระตุเรียดเวลเละเบ่งตั้มตักข้ากันเราเครียดไงเราดีฟ้าหนึ่งกันปอก็เครียดไงเราค่ะเพียดนางข้างกับมังเวเลยจัดกับกมอเนี่ยเอ็นเหล่าข้างค่ะกัลกงตูนมีกัลกงวิกฮีเหล่านี้จอกค่ะเอ็งมามีหันเดมตูร์ปอนอมช่วงแล้วว่าเกี่ยมันนี่ปอการโลกติสวาเลนี่ปอนปุ่ยหันตีเลดเลยข้างอมเจียนในช่วงเหล่าตาทิลกัลโตจุกัลโตเนี่ยเตียนตูน่ามอนิเตอร์ริงเซกเรตรีนกันหันอมเลตตาดอนะขัตตาปอข้านินมีฮีข้านิจินาการอนสวยอังเดอเล็กข้านินเอ็งเงี้ยนี่กันรำตาเนี่ยเองทางติมินทุรนมินเปเซกระดูกงดแบบเกมะจวนเองมะคัดเหตุไม่ที่กันนี่เวมายาทุรนจึงข้างเตะมิรนเปเซมันจะจังอินอ๋อจุงซูกัดสาดูนี่ตัวละจวนในมิทั้งทางขาอินทรุงเมียโลเซละมอนิเตอริงคอมมิตี้อะเซเรตรีปุรุวัตออฟฟิศอะถ้าเรามีปอนิเซตีสามีปอนิเซเองมีปอแต่รอก็ขันเช่นปุ่นมันยึดถือเราง่ายดีตาเลยมอการเกิดสวยโหดล่างงั้นติการโจลิการเนี่ยมอโจลิอุดปุ๋ยเทียมพอนี่เซโจลิอุดปุ๋ยเทียมพอพอชั่วพอมอน้ำตินกาลิลินี่ไม่ออฟฟิศจู่ติการทุเรานั้นเป็ดเซงอ่ะติการตูเหมือนทุ่งลมเซรำตาหน้าท้องหูนานี่สุดรอครบไหมการถือเรื่องว่าเสียแต่ผู้มีกันที่เองเราเอ็มบีตัวนั้นกันผู้บอกแต่ก็จะว่านะครับI sokar itu tak sendiri so ala turah ngai saya lang tro, ini bukan. Puduahi, adi tak, ani tihi kering pura. Cuma ni, dekhin nan kontraktor ha, aparti yang zong pon, yang parti mi poni sen neutral poni se, ram sih mi tum tak hin kemua. Cuma ni action laga ngai pot cuan.อะไรเงี้ยเองที่จุการิงอ่ะมอนิเตอร์ริงคอมมิตี้ที่ปุ๋ยอันนี้ทัดไหมนี่ก็สร้างเตะหลอมไม้ปูเตะก็เตะกันอีกต่อเขาจึงกันเตะเล็กอยู่นานอีกตาหนึ่งมีปุ๋ยอ้อนี่ทัดมีปุ๋ยส่วนหลังเชียร์อันนี้โดนอันนี้ตรอมีปุ๋ยไอโอเอ็นจีโอส่ง all party ก็หันไอโอส่งกันเดี๋ยวเขาตานี่ตามอ่ะโอ้อันเงี้ยนี่อันดิโมคราซีอัตราอัตราพุ่งทาร์ไลต์ก็มีการparti big indu sakta kekhinna sarkar tun zpm sarkar ho ya khanin zpmb zukdu sakna monitoring committee a khachot a omlo ti kha alang chiang ta emem ta ni chu hang chuanin
มีปุ๋ยเฮียนอินอันเป็นเสนาสร้างปกติตุนสรการเพียงที่สุดตักจนซีเอ็มพอนะสวยสวยตามนิวทรัลวางอ่ะสรการเจ้าหนี้อันเนี้ยเตียงมีปุ๋ยที่ถูเตะปุ๊บอัดเข้มตาบีกับสรการมาสาธิตว่าการกันจวนอินเปรียสรการนั่นลุกตาจวบังจวนปุรุวัตเตลัมเตมายังปุรินอมเตลัมินะขัดยังอ่ะall party te all ngo te mizoram ko khan ayo hangtna e hechul action lang nang nge tur ni he na i che mai anti ni kha chonin sarkar tan chonin lang chi ni lo bang ani thap ke thil la ron dol so khi e ma ko so ma chuan mai dora cha tak ni te poina nang e ki chuan tu phi ga hian kal ve le to thum te ang ei purwa ta tong ka patang ka thil lo la ma chu kan chi bris na hian in lo in chu khat deu nge ria in lo in thatui to bia mun ina langa kan chief minister i bu da na hi han soi chun som lo lo te lo ke na nge i e in lo in chu in lo sto fiu ni khana langa pu ro ta khana ron som tak mai se ma tu tur khan ne pu ro da hi pa om ne ve da hi le pa sar sum ve da a pu do ha chu adin a bia pe to ma pu han soi ang khan มาดิเซ็งก็ที่ฮีดิละวะอันนี้ฮิซุอ่าโซมาโอ้ปุลซอติงไอปอนอินันลูจิลาติควันซอมซาตินเฮตะนุนเลละมาเตโปกันเคบิเนตมินิสเตอร์ปรินปุยเตงไอปอนติคันอะโลฟะซอมโตฮานิยมอมาเซซอยังกันฟอซอมชีฮีดิละวะอันฟอซอมซอมเทียมอันปุยเฮซอมเทียมเวทรอกันนี่มะจุจุอ่าเนี่ยปุดัวอันอโซมาคาเตียงเงนิอิน vote thak nu si result puan ma si ni mirror phone kha aron soita chuan in ke pon put bu kha ka phone ve thowa ta chuan chuan ama kal kha khe lu thata kal pui lo chuan te chuan a om ve thow kha te kan zu kal dur chu ni ma ya ta chuan han soi tlang ta lu ke la khan ani chun alo soi hal ma ya hemi mizoram state project monitoring committee function dan tu rakha an soi khan thai mi mai ni chu soi a democracy rui mai a ta chuan in ani hi chu kha ni a chan dan a ta tira phe ga chuan in ne ka lawin ngai tu nga tia a kha in ngai tu nga lo re re in ngai tu la chin ni to lo chu ti khan ni mai i kan han ni ti de nok nok kan in lel po kan in he chuan mo a ani soi po ni se ka soi po ni kan in pompui je reng mo ti ti na po hian ti chuan in a thuang kha chon atlu chu ni mai hal rengota a chan chu tu na po emeli a te po lo so ma pa ti thang thang point a pu du ngai te point lung le a po han ding ta se a king don chiang ani dik tak chon mo ma se a so yang khan i helam pang ti chi wa khan ni lowa ta chon in ta po chon ka ti emeli po lo ni ta la ti khop hian in rami veita emeli ini a in he mizoram state project monitoring committee a hian secretary ni ta la pu du a farang hian i thok khlok zok tik chang kai zok tik don as a department zong zong khrem mizoram sarkar na zong zong project kha mo purtu ber khani don ta chu chu i kan in nor deuh chok chil hal mai huna kha chon chon pu duwa hi kan siam hi enge hi i hu dan kan nam ta thian ka tu na kan ram ta thian arin omang anha hi chon mo amo phun rai chon ka ringa chan chu chen mi zong khan ye ชุ่มขัดจุกันเนี่ยทันป่าจวงหรอกครับยี่โน่ผู้ไก่ดังทุกคนสวยหล่อโลดเองยี่โน่สูงเด่นจู่กัวลี่อาเฮียนินโจรมทุกลงอาเฮียนก็หารนี่ปะเทียนเฮียนมินเป็นอะไรเมย์มายี่ตูนไล่มีแต่นพวงขัดจุกับพวงรู้ตุกเหล่าตาอมหัวหน้าที่มายังยังไงหมดทีที่นั่งก็สวยก็สวยอะขลายก็จู่สวยเวกเหล่าไตละเด็กอ่ะไข่คมนั่นจนโจรเลยใส่ขึ้นมาขึ้นลงนางฮีกัวลี่อาแล้วปันมินเป็นอะไรที่นั่นนี่จู่kan ram independent te le sai khu me khiat ma de khan mo po zo le sai khu ma ka khiat ma kum som panga niang ka khiat ma ti kum som panga khan zo le sai khu ma khri long na ang zong zong chu ka tingam lo ma se he tiang ang deu se ka hi tu he bi thim lo thleng tur te zo ram kho war hun lo thleng tur zong zong pe khak min pe na sa di chu chu missionary quarter ra ram hun boarding a kan si lut mission board lo yan ya chuarin ta tang kharin he thuai ka chiang ta chat mai ni chiang te bin kom ta voi khar me garin hel ngai lowa ta chuanin khatia hun local zel ta ka chon ne ke po he maruti workshop kanai fina
จะพูดดูให้เรารู้ตัวนี้ข้ากัวรุกเงี้ยเนียงโอ้กัวสรีเจียกับเจียงโตแล้ววะโอ้เรตัวเอจนมอเตอร์รถเสียมตีระนี้ข้าก็ไปขันมูนานี่อ่ะจนกันหันตีตีข้ากันตีตีข้ากันมันเอ็มง่ายรู้กันไหมนี่อันนี้เงี้ยประเทศมันนี่เฟสโตแล้วปังเราสวยเลยอาเกย์นะโซรัมทุ่งกันตัวนะครับอ่ะอินกลมใบตะกัดมาอย่างส่วนนี้อาลูกก็ลูกก็ตานี่มอเตอร์ติดกันเสียมตากันทีทีป่าตาเกย์ปนคอมพิวเตอร์กันในมาได้ยังมีสังเกตสกอตสมกัวปังอาปรุเวลนี่ไม่เทียบกัดไตค่ะข้ามีโซรัมทุ่งถูกันรำมาประเทศเรารำลูกเท่งตัวสมสุขครับอ่ะโหท่านี่ปนสุขเชียร์นะซาส่วนนี้แต่จังการนี้กันอินโกมไงงานเอ็มเอ็มรู้ก็ไม่ได้อินกลุ่มละมาจนอินทาวิโอไม่ละช่วงกับทิลอังซองเทปอินกันอินกุ้งไก่น่าชาอ่ะเฮนุสายเทปออามิที่ชาลุตุกะทางเทปอโอโอกันเครียดโชว์เรียบกลัวฮานินอันนูปันโลเลงะมินทาวเวนีนังชุกอินเจกันเนลวะกันนูปะเฮียนอันที่ก้าวหัดที่สังกัดเดียวันเดชลายะคุมีไอฮอสพิทอลควรก็สุขรวยในวัยนี้จุ่มที่ก็รวยเฮงเฮนุสายเฮเส้นอะไรพวกสิ่งเหล่านี้ก็เกิดขึ้นที่ขั้นเส้นอะไรพวกเราไม่ก็ฟันในชุนฮีเดดไลน์สกูลกัลไปน์สกูลขัดสุดอะเซนเตนารีเอพิโซดที่สกูลอะมิชชั่นเวียงละมังคัลค่ะรอนลัมชาวเวซี่พวกก็มัวอาการอินคลอสครบตัวมาส่งส่งปนจูกันนู่นเทปวยมิลเรียมพุยสักสักก็วันนี้พอฟันในชุนนี่ก็วันนี้พากันมิลเรียมมีทันริมปุ้ยชวนเดียวมั่วชวนริมคลุกโลจีปอนี่แล้วอันดูเล็บป้าเทนปิดตู้ตาชวนฉันว่าตังปุ้ยตั้งอัตรงกำเทียมซัดกันจะสู้ปอนี่ไม่เทนี่ก็คนนึกว่าฟันุมาเลยซึ่งกันหันบุ้งคุ้ยเทปโอ้เขามั่วอัตรงกำเทียมซัดเทปโอ้นี่มาหน้าเลยคงทั้งทั้งอ่ะประเทศทูฟ้ากันนี่ไหมทุกทุ่งละไหมในอินโซนไปตู้หน้าพ่อเฮียนเนี่ยคือส่งมาแต่ปุ้ยนี่ประเทศนั่งร่ำบริษัทประเทศนั่งร่ำโดนเข่งโหเสียดีเต้ดิฉันก็มองโอ้ข้าเก็บพวกกระโดดนั่งเชี่ยขันนี่ตาโจรม politics อะโจรมเราเรียนนะอีเลอร์รำเราเข่งโหเสียดีข้าขัดยีราที่ขันเป็นอะไรเรียนปุ้ยเฮียนเฮียนโอ้ fix printing เฮียนอมเราเนี่ยเฮาตะกันเนี่ยตุกี้ก็เสียดีร์ข้อก็เฮียเราเป็นอะไรทุยโตเฮียนโจรมเราเรียนนะปัทเฮียนเราเราเข่งโหเสียดีข้าเราทั้งเอาเรื่องตัวขัดยีราที่ขันหมดโอ้กูตินนั่นเสียกันอีกครั้งที่พวกเขาโมเฮาตะกันตัวขัดยีราขันขัดยังว่าเราอินกิจโฉกันนี่ตาอาจารย์ชวนแกจุมาเช่ politics เฮียเรตังกิน politics เช่นกันเดียวตาพรรคที่มีพวกกันเดียวตานิวทรัลปอรูกอลทบกันเนี่ยมาเช่พูดว่าข้านี่มีมาตะกินรามีควายเซตินะข้าเลอะมาการินนะฮีอันนั้นซาอามาตะเกี่ยนรามจุควายเซกันดังละมังตีฮิจูการินอะไรตัวจุดเบสเนี่ยกันเนี่ยซาอาจารย์ชวนเนี่ยประเทศทุ่งลำเช่นกันก็ไม่ฟังก็ดูโถลตุเขียนสายตกไม่แล้วก็ด้วยอันนู้นคงเดียวทีนะวะสายตกไม่ยังอีปัจฉานี่อ่ะอันนั้นจะจู่ปุ่นสเตนเหล่านี้อ่ะไอพีสเตนเหล่านี้อ่ะคงตัวปนเรียงตาจู่บอกจู่มิจูมีปุ่ยกันในเรื่อง politics เนี่ยครับอาจารย์ตอนนั้นมีเสียกี่ดังเหล่าเดียวมั้งเนี่ยก็ที่แฟรงก์เดิมไหมเนี่ยโอ้เสพูดอะไรจนอาหุ่นเชี่ยนี่โอ้อาหุ่นเชี่ยอาหุ่นเชี่ยอาหุ่นรุดตุกอาบ้าขันนิตาเสกสวยเทียมเราตัวนั้นตะเกียร์ตายยิงอ่ะตายมันก็ฟูเชี่ยนสิไปเว็บกูเลยเราเรียนในขู่คนนะเพรสมิตากระทุ้งสวยต่อเตะอาง่ายงันเอาเรื่องนะอารมณ์ตู้เตะแหละขั้วตู้เตะอันนี้ทักวอลเวลไม่ทุ่งอ่ะมิเลมเบียกันตีเตะปอนอันตีดูเราเลยตีงำเราเรสิกเต็ดเต็นดาร์มันสวลจูดันเสียมตู้เตะไงปอนดันเวรเงี้ยมอันตีเจ้าตาอ่ะตีจุ่มจางเลยเกนี่ริงตู้เตะจวนมิเลมเบียเตะเทนไทจินอเปียลำรำกันเทนไทจอกันนี่ตีข้าrestricted tender kan man swala wangin kan thleng thei ri lawani ti in ron sai zom ka tum do na ni tun assembly session zo tak chia khan restricted tender hian soi a hlo hle mai ho tu lu ber phei kha chuan thudik om sa open tender ai chuan restricted tender a that jok thu aron sai na sa hle a ni ma sela restricted tender hi man swal mek ani thu e ro kha chu a soi lang chuang lem nei lawa open tender hiam taka chang te ai chuanrestricted tender man sual ania amutu tu riat sa a tender chua nana man ani hian poi a khoi na sa zokang amutu tu riat sa ani chuan tender chua chua po ngai lo kha alem aderin tender chua ani dina ani maya chu chu milem biak na ani kan ti thei bokang contractor ni lo thlenga contract in tho ti na le contract khal te po a hring chuak theya
กันรำโปเฮียนอาเชียดผาเมกบกนี่กนจับโจรชาเลนัทตะกาถกไทยดูฉันน่าเฮียนโอเปนเทนเดอร์อายินเรสติกเทนเดอร์ฮีอัจฉริยกนี่ดีฮิจูทุติกรมซาอันนี่เรสติกเทนเดอร์อาจวนกนจับโจรชาดีเฮียซาเลเอ็กซ์พีเรียนชาในเทศบินเทนเดอร์ค่าอันช่างไทยชีน่ะน้ำดังเตพิจวนอันมังเวียเจนเจนงำโลโจกนี่ด่านกลาทิลติฮีมิเลมเบียริงเหลามีกันติเตปอินอันติงำเหลาเละดูเหลาเกนี่ริงตูปะเทียนนุงเบียเตเพฮิจวนติเมียเหลาตูร่างไอฮีกันตินัสเองเอ็มทุงอันนี้เฮติอาเรสติเตนเดอร์กันปองส่วนงำเหลาล้ออันนี้จวนอัฐกชงไอโดนันนี้ติกันเฮียซาเมรินอมเนนะเรสติเตนเดอร์ปอติบวยเคอร์ลวินคอนแทรคเตฮีอินเปตบไมอีละอัลละทะเลเลตูรีอันยาจุมิเท่งตูรอรอจวนกันติงอำเละมังบกสีละวะดานรูละดานลิดลิงินกัลปุยเมกอันนี้จอกสีคอนแทรคโจนิโลเท่งอาคอนแทรคถอดติวเทน่ากันสวดตาคอนแทรคนักขัดชนเท่งินกันทึตาอันนี้ฮีให้ติจุงปัวกันละเชฟเลวเอรอฮิจูอ่ะข้องไอจุงปัวข้องไอเละชนนะกันดงเมกอันนี้กันติเทเฮียจอกโอเมrestricted tender kan man dik lo hi ti top po ni la kan ram hian ma ason thut lawang kan ti po ani mai the chu chuan dik na engemaw chen chu anei nge yang ma se dan dik lo chuan zoi zoi in min h s ho zel zo kang kan ram po in ma son na tuan thing anei the tak tak lo po kang party politics rui chil na wangin restricted tender man dik lo po ruling ni line tha an ti aopposition an ni le huna thalo an ti le vel mai mai ani sarkar na la chang de mi lo te po hian an ti ve lawang ti soi dok har sa tho mai kan bai bula po sum ngai na thi sual tin reng bulani ti kan hmu a restricted tender chhona chan bul pui per pakhat po hi sum ngai na ra chu ani kan ti theyam sarkar na lak chung changa po lak tu hriat sa a exam bua sai le interview te po hi thilom thei aniที่เทียมเหล่าตัวมีปุ๋ยมาอินเตรียมนัดเช่นอินแห่งเตียวางยานกันรำหินนัดสตักินอดัมเหล่าแม่กันนี่กันรำหมายชวนสุรการณ์อินชักยานมาสอนนัดนัดถกตู้คอนแทรคโตรเตเลออฟฟิศดอร์ตู้เตปออินชักแวดวัลชีน่าให้ฮีกัลพุงติกเหล่าเล่เรสตูเตตินดาร์มันส่วนอินอินสวัดเตปอกันติดเอียงสุดต่ออังอินด่านนิลวาทิลติฮิจูอโลเรนัวเพย์ชวนด่านเซียมตู้ตั้งไงปออินดานเวเรงเอโมตีโอลต่อชีนดานเซียมตู้ตั้งไงพออินดานเวเรงเอโมอันติต่อจินาเพย์จวนกันเหลาบูทุยเล่ต่อตีนาอันนี้เรสติกเต็นเดอร์จงจางฮีหันสวยเจ้าเล็กกีฬาเรสติกเต็นเดอร์ฮีคอนแทรคโตรทาเลเทียมนบีบในเทศน์นัตุรัสเซียมันนี่อันนี้นัตุรติตะกินมังงามิลานัสตะกินมาซ้อนนัทโอปอัทจอกินกัลตวงเทจอกไงยังrestricted tender ajuan contractor thachan chua pik ti chawin tender an chang theya contractor thalo chuan tender chan ve theina chans anei lo nima sela soitong in man suala ni chuan contractor thalo deu nei theina ni le thunga ma son na na tho point atua thrin restricted tender hi na pek du zong pek na na duang anga man chi ani lo estimate chu engzat po ni se restricted tender chua tu chuanทุนไอตู้พัลนลักมาสักอ่างไงนี่ CPWD manual SOP number 4 section 2อาตารลันอันยังอินเห็นที่ละที่เจ้าเฮียน restricted tender กบตูรนี่ประคัดนะนาจูจักเล่รังตะกาถอไงคนจักรนจงอินอันตีเทยดงจีอันอินปันนี่นะนาดังลำบีกมันรถหันปะบีกเดิมไงคนจักรนจงอินอันในเหล่าตูจีอันอินปฐุมนะ security อวางะนักวนจารโลจีทิลอันอินปลีนะ tender ช่างตู้จูอันตำลุตุกลุนตูรินช่างไทยจัดติดเตรียมจูลอันอินปังานะ VIP เจนนะอินเล่ building ปอยมอบีใส่ชัดนั่นหนาอันอินปรุกนะจูลนะเองเงมตักอวางะมาบอมบีกนเรียวอมอันอินrestricted tender จูด่านชัดตักทิลตุ่มชัดตักในยาเสียมปันขลุ่ยเอรอจวนฮาร์สันตั้มตักเห็นเทียนี่อดีตตักจวนมิโซรมาฮิจวนเรสิสเต็ตเทนเดอร์ช่วงง่ายฮีเอามังเหลาโจกันนี่
restricted tender ช่างตัวจวน contractor ปฐุมอายาเคลมเลวอันนี้ตัวรนิตีอันนี้อ่ะเคลมเวลาปฏิทัลอันนี้อ่างอายามาเซ่ให้ติดสุงเฮียนปฐุมกันเรียบบุ้งกลางปุยไว้บุลาปะด่านง่ายสะดุระวานชนตัวจูอาจงใจนับปอดเต้นอมันนี่ติดกันหัวด่านอเล็ดลิงอากันปุยตู้เลยด่านนี่เราปะด่านเบรย์งมติตู้แต่จงใจนับให้จูอาเต้นอมเล็ดจวัลเทงเองมิจอร์มาเฮียนโกรันเตฮีกันปุยโมเอมเอมะโกรันเองมุจัดกันอมะนิมาศิลาโกรันพระน้าอมกันเนียวางินรอเรนนับปอดรังเทปกันเนียนี่สเตทโรเรลในรอดจูประคัก assembly house กันอินทรอมเฟกะเฮโรเรลน่าเฮียนปะเทียนเลด่านเลวลันเบอร์สิลากันรำเล่กอรันเตปโอเฮียนมาอสอนโดนนี่ริงตู่กันนี่เดวเฟกะริงเหล่ามีเตปโออินอันตีเทยจูกันตีเทยเลจวลตูรนี่รำเล่อเฟลนักกันส่วนมาสับเทียมขดจวนมินเปียกเบลชาอเตียมบ็อกซี่อากุมสังนิสมนิปทุมาปะเทียนรวดไงโรเรลตู่กันนี่เทนตูรินการรัม politics ไงเวน่า party politics ตัวนู้เอร่อยจู่บ้านสันตุรินมีปุยกันซ้อมตัวเจ้าหนี้โจรมชงริลนุนฮีเฉลยต่อมาเสลาอรูกาสวลปุยสักโลนัตเต้เนสเลต่อมาเสลากันละเชฟิกโลตีขยายละฉันลากันละออกมากันตุ่มตักตักจวนเสียมชัดเทกันละนี่ตีขยายอินกันรัมเล่นำตาลกันเบกอ่างไงนี่ตัวน่ากันเชิดปุยเวร่างไงเทกันอินเสียมชันนตูร์ปอยหมอมาสเบิร์จูไบบูลินสวัลตินแรงบุลตีตั้งกระสุนไงนั้นสวัลฮีอันนี้ให้ตักเขียนกรอบสนะวินฮุกลูตาคอนทรัคนาติกลูตักินกันอินเปียอาอมุตูตูร์ทั้งซาเวกินทริซาดิอามินดานปัลจูตินเรสตริคเต็ดเทนเดอร์ติกลูตักินกันเสียมจบทินให้ไงฮีเวงไงติดไงเอ็มจูอันนี้ดานินอพูดังอินคอนทรัคนาแรงฮีregister contractor 10 an thok tur ani a contractor ni lo 10 an thok hian dan bo chhiat na ani chu chu christian dik tak te ti tur ani lo wiring lo mi kan ti te point dan ang thapa an ti thei ani chuan ke ni christian pathian nung bia te phei chuan kan ti thei le zual tur ani lalnu estri ne na modekayan lalni na i chan hi heti huna tan nge hian ani don lom niอธิอังคารรำเล่นน้ำกันมังไงนั่นแหละคริสเตียนกันนี่นะจู่ restricted tender อะไรคอนทรัคนากันอินเปกดานาเละกันโทดานาเฮียนอลังตูรนี่ที่เฮียนอัตลางหันกอมดอนี่ละกันเครียดเท่ากันอินเฮตียงเจลาจูรำฮีกันกลารำโรเรน่าดิกนะอัลลัลเจลจวนกันเสตเตลังขเวลรำทั้งอินอันดินสวดไทยนานคุณทิมrevolution นั้นเราเปิดตั้งถึงอังคารเกณฑ์นี้เปาะเฮียนอินเสียมชัดนานขดุระทีมชาตักกันลำบากไงยังขเวลาปะเทียนหิงลำนั้นเสบน้ำอินข้อมตั้มเบน้ำเละโกรันเบลตัดน้ำฮีโกสเปลแกมปิ้งเละครูเซตินอินเสียมทะเทต่อโลติกันเทวสู้วางอินดูนายฮิจวนกันรำโรเรนาปะเทียนอินหลังน่าจะเง่เทนานาเทโต้ชัวกันไปง่ายโตจู่ๆโจรมดำนัดดูรนี่ตินเฮยตุนหายยาชะลายเหล็กเท่าเรามีเต้นรำโรเรนในโพลิติกส์ให้ติดตะกาอันรนไปโชว์ตาเอ็มไม่ได้ป่อยไงตัวเจียงงูน้าวไปตะกาเวหุ่นต่ออันนี้ฮีปาร์ติโพลิติกส์ฮีโจรมเฮียนกันถัดปุยมัดโหลติจู่มีปุยเต้นกันเฟกอันนี้ล้อมนี่จู่วางอินปาร์ติเล่พอลเทปีกอมโลน่าปะเทียนตานาลมตลากเลริมตุย politics เทียงหิมกันอินสิรตีระหุ่นต่ออันนี้โจรมเฮียนโรเรนดิบเลเฟลไฟกันในเทนานปะเทียนกันดีละกันเงนะกันตรงใจอันนี้กันรำโรเรน่าปะเทียนเลรำโหลเทงเสละปะเทียนเลเบอร์เสละโจรมขวาโลวาจันรอเซถอกห้อมศพอาจังหรือว่าตาเบียกินตั้มตัดชาเลโรกุยดินเทเฮียนเราเรียนน่ะปะเทียนเลตีเบรเวย์ละเอ็งฟังเงี้ยซุ่มอมซาตั้งตักอัจฉริยะชวนกันรำฮีกันเสียมเทโลนชันตูอมังกลุ่มงั้นชงอันนี้เอ็มโลปินกลุ่มสองชงชวนเรื่องเรามีกันติดเตหีกันอุ้มพักไหมนี่ละวินกันแหล่เปิดเทเอเบมังซุ่มแข่งตูชวนกันรำเราเรียนน่ะปะเทียนอินเลน่ะอัจฉริยะ
ด่านบ่อเชือดนั่นแหละป้อยสักเหล่านั่นแหละมีเลียมเบียกนะอาบ่อป้อยหมอกถูกันรนสวยอันนี้เอ